주말 날씨, 찔끔 비와 강풍, 맞배기 한파. 안녕하세요. 날씨아재 방희성TV입니다. 최근에 강한 지진이 연달아 발생하면서 많은 피해가 발생을 했죠. 21일에는 인도네시아 서자바주의 치안주르에서 규모 5.6의 강진이 발생하면서 산사태 또 무너진 건물에 깔린 사람들이 늘어났죠. 현재 사망자가 268명, 실종자가 151명, 부상자 1083명, 2만 2천 채의 가옥이 손상되었다고 하네요. 특히 학교 건물이 무너지면서 사고 당시 학교에 있던 학생들이 많이 희생되었다고 합니다. 또 23일에는 튀르키예 북서부에서 규모 6.0의 지진이 발생하면서 최소 35명이 다쳤다고 하는데요. 참 안타까운 재난들이 발생을 해서 마음이 아픕니다. 사고당한 분들의 가족분들에게 위로를 전합니다. 자, 오늘은 이번 주말 날씨 이야기해 보겠는데요. 제목처럼 짧고 약한 비가 내리고요. 강한 바람이 불고 아주 짧은 기간에 한파가 있습니다. 그래서 맞배기 한파라고 했는데 이것은 다음 주에 초강력 한파가 내려오기 때문입니다. 자, 오늘 밤 10시에 우루과이와 월드컵 조에서 1차 경기가 펼쳐지죠. 이미 아시아 국가 중에 사우디가 아르헨티나를, 일본이 독일을 꺾으면서 정말 아시아 국가의 사람으로 기분이 좋았는데요. 자, 우리나라가 이제 세 번째 주자죠. 우리나라도 우루과이를 완벽하게 격파할 것이라고 생각을 합니다. 오늘 광화문 광장에서 길거리 응원이 예정돼 있는데요. 날씨는 아주 좋습니다. 경기가 진행되는 시간대 광화문 지역의 기온이 영상 8도 정도 예상이 됩니다. 밤이라 다소 춥게 느껴질 것으로 보이니까 옷 단단히 챙겨 입으시기 바랍니다. 오늘 우리나라는 서해안에 있는 1024헥토파스칼 이동성 고기압 영향을 받으면서 전국이 맑은 날씨입니다. 이 고기압이 오늘부터 동진하기 시작하면서 서쪽에 있는 1007헥토파스칼 저기압이 북한 쪽으로 이동해 나가죠. 그래서 내일 밤에 우리나라는 중부지방을 중심으로 저기압 전선 말단의 영향으로 약하게 비가 내리고요. 또 현재 저기압 북서쪽에 있는 1037헥토파스칼 고기압이 토요일 아침부터 밀고 내려오면서 강한 바람과 함께 짧은 한파가 예상이 됩니다. 자, 우리나라 기상청의 킴 모델을 보시죠. 한반도 2차 이동성 고기압이 오늘 낮부터 동쪽으로 서서히 이동해 나가면서 내일은 고기압이 동해상에 위치하게 되는데요. 이때부터 북서쪽에 위치한 저기압인 동남동진하면서 북한 쪽으로 지나갑니다. 이때 저기압의 끝부분이 중부지방에 걸리면서 서울 등 수도권은 밤 10시부터 비가 시작하면서 자정전후에 수도권은 끝나고요. 전선대는 남쪽으로 내려가면서 새벽 동안에 충청, 전북지방에 약한 비를 내린 후에 빠져나가는 모습입니다. 이후에 북서쪽에서 강한 대륙성 고기압이 우리나라로 확장해 오는 모습을 볼 수가 있네요. 그리고 잠깐 대륙성 고기압이 확장한 이후에 이동성 고기압으로 변질되면서 일요일까지 다시 영향을 주는 것을 볼 수가 있습니다. 먼저 주말 하늘 상태 예보를 보시죠. 24일 전국 맑습니다. 25일 맑고는 흐려져서 수도권은 밤에 비가 내립니다. 26일 전국 맑습니다. 충청, 전북지방은 새벽까지 비가 내린 후 맑아집니다. 27일 전국이 맑습니다. 25일 밤부터 26일 새벽까지 예상되는 강수는 5mm부터 이내로 적은 양으로 예상이 됩니다. 다만 토요일인 26일인 전국이 맑은 가운데 바람도 강하게 불면서 해안과 산하로는 순간제 대풍성이 추속 20m의 강풍이 불면서 강풍이라든가 혹은 풍랑특보가 발령될 것으로 보입니다. 시설물 관리와 산불 유의하시기 바랍니다. 기온은 주말에 일시적으로 큰 폭으로 떨어집니다. 먼저 유럽 중기청의 ECMWF 모델 결빙 예측도를 보시죠. 먼 북쪽에 있는 한기가 오늘부터 서서히 남하하는데요. 토요일 오후 1시경에는 수도권 지역까지 지상에 0도선이 내려오고요. 5시경에는 한기가 제대로 남쪽으로 내려오네요. 그런데 이후에 급속하게 뜨거운 공기가 남쪽으로부터 유입되면서 결빙 고도선은 빠르게 북동쪽으로 물러나가면서 일요일은 27일 9시경에는 남한 전 지역으로는 한기가 다 빠져나가는 모습을 볼 수가 있습니다. 자, 주말까지 한번 기온 분포 보시죠. 이번 주 내내 평년보다 기온이 5에서 한 7도 이상 높은 아주 매우 더운 날씨를 보였는데 토요일은 기온이 아주 일시적으로 큰 폭으로 떨어집니다. 서울지방 기온 예상을 보면 오늘 낮 최고 기온 14도,
내일 최저 8도, 최고 14도. 그런데 토요일입니다. 26일. 최저 0도, 최고 9도. 다시 일요일 27일 최저 2도, 최고 12도로 예상하고 있는데요. 최근 기온과 비교해보면 토요일인 26일은 최저 기온이 평년보다 2도 정도 낮을 것으로 예상되고요. 이때는 중부지방은 다 얼음이 얼겠죠. 또 바람도 강하게 불면서 체감 온도는 더욱 낮아질 것으로 보입니다. 그런데 기온은 일요일 낮부터는 다시 평년보다 3도 이상 높은 기온으로 오릅니다. 제가 반짝 추위, 또 맛배기 추위라고 말한 것은 다음 주에 내려오는 시베리아 고기압이 아주 매우 강력하기 때문입니다. 다음 주 수요일부터는 강력한 한기가 남하면서 서울지방도 영하 10도 내외 초강력 한파가 예상되고요. 또 다음 주말까지는 평년보다 기온이 매우 낮은 추위가 지속될 것으로 보입니다. 건강관리 각별히 유의하시기 바랍니다. 감사합니다.